అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్ హజేశ్విని తెలుగు వ్లాగ్స్. ఎవరైనా కనుక ఫస్ట్ టైం నా ఛానల్ని వాచ్ చేస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా వీడియో నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. ఈరోజు వీడియో వచ్చేసి అల్లంతో బెల్లంతో కోవా అండి. ఇది ఎలా చేసుకోవాలి, దీనివల్ల ఉపయోగాలు ఏంటి అనేది ఇప్పుడు నేను చెప్తాను. నేను ముందు వీడియోలో చూపెట్టినట్టు కొద్దిగా అల్లం తీసుకుని దాన్ని శుభ్రం చేసుకుని ఫైన్ పేస్ట్ లాగా ఆడుకోవాలండి. సో దాంట్లో ఉన్న వాటర్ అంతా ఇంకిపోయే వరకు మనం కుక్ చేసుకోవాలి. అది ఆ విధంగా కుక్ అయిన తర్వాత కొంచెం బెల్లం అనేది ఎక్కువే పడుతుందండి. మనం తీసుకున్న అల్లం క్వాంటిటీకి ఒక 3 రెట్లు బెల్లం తీసుకుంటే మనకి కరెక్ట్గా సరిపోతుంది. వీడియోలో చూపించినట్టు దాంట్లో ఉన్న వాటర్ అంతా కుక్ అయిపోయిన తర్వాత ఆ బెల్లాన్ని వేయాలండి. బెల్లాన్ని వేసి రెండింటిని బాగా కలపాలి. అవి కలుపుతూ ఉంటే మనకి పాకం వస్తుందండి. అది వీడియోలో చూపించిన విధంగా అందులో కొద్దిగా సగం వరకు ఉడికిన తర్వాత 1 టేబుల్ స్పూన్ పసుపు యాడ్ చేసుకోవాలండి. పసుపు అనేది మాత్రం కంపల్సరీగా యాడ్ చేసుకోవాలి. తర్వాత నేను ఇందులోనే ఇంకొక 10 మినిట్స్ అలా కుక్ చేసిన తర్వాత 1 టేబుల్ స్పూన్ శొంఠి పొడిని కూడా యాడ్ చేశానండి. శొంఠి పొడి అనేది పూర్తిగా ఆప్షనల్. ఇందులో యాడ్ చేసుకోవాలి అంటే 4-5 మిరియాల గింజలు కూడా యాడ్ చేసుకోవచ్చు. ఫ్లేవర్ కావాలి అంటే ఒక యాలక్ కూడా యాడ్ చేసుకోవచ్చు. ఇవన్నీ కూడా మన ఆప్షనల్ అండి. పసుపు అనేది మాత్రం యాడ్ చేసుకోండి. సో ఈ విధంగా యాడ్ చేసుకుని దీన్ని కుక్ చేసుకోవాలి. అల్లంతో చాలా అంటే చాలా ప్రయోజనాలు ఉన్నాయండి. బెల్లం కూడా అంతే. మనం జలుబు దగ్గు వచ్చినప్పుడు జస్ట్ అల్లం టీ పెట్టుకుని తాగుతూ ఉంటాం. కానీ అల్లంతో జలుబు దగ్గు ఒకటే కదండి, దాంతో చాలా అంటే చాలా బెనిఫిట్స్ ఉన్నాయి. 1 వెయిట్ తగ్గొచ్చు, 2 షుగర్ కంట్రోల్లో ఉంటుంది, 3 మనకి కండరాల నొప్పులు ఎక్కువ వస్తూ ఉంటాయి చూసారా, వాళ్ళకు కూడా అల్లం అనేది చాలా మంచిదండి. ఇంకా మెయిన్ దేనికి అంటే కనుక మనకి డైజెషన్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి కూడా డైలీ కొద్దిగా అల్లం తింటే మనకి అది చాలా బాగుంటుంది. సో ఇది మనకి వీడియోలో చూపించిన విధంగా దగ్గరికి వచ్చిన తర్వాత నేను 1 టేబుల్ స్పూన్ నెయ్యి యాడ్ చేశానండి. ఆ విధంగా యాడ్ చేసుకున్న తర్వాత మీరు గమనిస్తే అది మనకి కళాయి నుంచి కదుపుతుంటే పాకం తెలుస్తుంది అన్నమాట. మనకి ఆయిల్ కింద పైకి వస్తూ ఉంటుంది. నా దగ్గర బటర్ పేపర్ అవైలబుల్గా లేదండి, అందుకని నేను ఒక ప్లేట్కి నెయ్యి రాసుకుని వీడియోలో చూపించిన విధంగా బాగా దగ్గర పడిన తర్వాత పాకం అలా చిన్న చిన్న బిళ్ళల కింద వేసుకోండి. ఆ విధంగా వేసుకుంటే అవి ఆరిపోతాయి అన్నమాట. మీరు ఒకవేళ బాగా ముదరపాకం పట్టేసుకున్న బిళ్ళల కింద చేసుకోవచ్చు, లేదు అంటే ఈ విధంగానైనా చేసుకోండి. కానీ ఇది హెల్త్కి ఎంత మంచిదో అంతే మితంగా తీసుకోవాలండి. వీటిని మనం దగ్గు ఎక్కువగా ఉంది, జలుబు ఎక్కువగా ఉందని 1కి 2 సార్లు అలా తీసుకోవద్దు. ఎందుకంటే ఆ విధంగా తీసుకుంటే గొంతులోను కడుపులోనూ కూడా కొంచెం ఇరిటేషన్ కింద ఉంటుంది. సో దీన్ని మితంగానే తీసుకోండి. ఇది తీసుకున్నప్పుడు కంపల్సరీగా మజ్జిగ అనేది ఎక్కువ తీసుకోవాలి. వీడియో నచ్చినట్లయితే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.